ఫ్రెండ్స్ వెల్కమ్ టు ప్రసన్న రెసిపీస్. ఈరోజు ఒక న్యూ రెసిపీస్ అంటే నేను చిన్నప్పుడు తిన్నది, అందుకని నాకు గుర్తుకొచ్చి చేస్తున్నాను ఫ్రెండ్స్. ముందు కొన్ని ఆవాలు, కొంచెం జీలకర్ర, ఉల్లిపాయ, పచ్చిమిర్చి, కరివేపాకు, పచ్చిమిర్చి. ఇది చాలా బాగుంటుంది ఫ్రెండ్స్. మీకు తెలుసో తెలీదో నాకు తెలియదు కానీ పునుగుల పులుసు ఇది. నేను చిన్నప్పుడు తెగ తినేవాడిను, దీనికోసమని పునుగులు తెచ్చుకునేవాడిని. నేనైతే చాలా బాగుండేది. పకోడీ పులుసు, పునుగుల పులుసు చాలా బాగుంటుంది ఫ్రెండ్స్. ఇలా కొంచెం ఉప్పు వేసుకున్నాము, కొంచెం మగ్గిద్ది చూడండి. ఉప్పు పసుపు వేసేసాను, కొంచెం మగ్గితే కొంచెం కారం లైట్గా వేసుకోవచ్చు. బాగా తినేవాళ్ళు పులుపు అయితే బాగుండాలి ఫ్రెండ్స్. నాకైతే పులుపు ఇష్టం, చాలా ఇష్టం. కారం కన్నా పులుపు సూపర్. ఇలా వేసేసుకొని ఒక 2 స్పూన్ వేసే కారం, ఎందుకంటే మా కారం ఘాట్ ఎక్కువ. నేను కొంచెం తేజ మిరగాయలు కలిపి పట్టిస్తాను ఫ్రెండ్స్, అదైతే బాగుంటుంది ఘాటు. కొన్ని ఫ్రెండ్స్ చిన్నవి ఒక 10 వేస్తున్నాను అంతే. ఇది పులుసు, చింతపండు పులుసు. చూడండి, కారం వేసినాక ఒక 5 నిమిషాలు ఇట్లా మగ్గనివ్వాలి. మగ్గనిచ్చినాక ఇప్పుడు చింతపండు పులుసు పోసుకోవాలి. నేనైతే పులుపు బాగా తింటానండి. ఇవి ఫ్రెండ్స్ పునుగులు చూడండి. నాకైతే ఇలాంటి పునుగులు పులుసు వేసుకుంటే నాకు చాలా ఇష్టం ఫ్రెండ్స్. చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీకు తెలుసుంటే ఈ రెసిపీ గురించి నాకు కామెంట్ చేయండి ఫ్రెండ్స్, లేకపోతే ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. సూపర్ ఫ్రెండ్స్. చూడండి, ఇలా డ్రాప్ చేసుకోవాలి. ఇట్లా మరగాలి ఫ్రెండ్స్. ఇలా మరుగుతున్నప్పుడే డ్రాప్ చేసుకోవాలి, ఎందుకంటే కొంచెం పలుచగా ఉండేది కదా పులుసు. ఇప్పుడు వేసుకుంటే టేస్ట్ వచ్చింది అనమాట. ఇందులో బాగా మరిగితే పునుగు మెత్తబడిద్ది. పులుపు అన్నది ఆ పునుగులకి పట్టిద్ది. ఇప్పుడు కొంచెం లైట్గా మనం ఉప్పు కానీ కారం కానీ తగ్గితే అప్పుడు తర్వాత వేసుకోవచ్చు. ఇప్పుడైతే ప్రస్తుతానికి ఇది సిమ్లో పెట్టి వదిలేసేయాలి ఫ్రెండ్స్. మొత్తం అయిపోయినాక నేను మీకు చూపిస్తాను ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ మొత్తం ఇలా ఉడికిందన్నమాట. చిన్న పునుగులు వేస్తే ఎలా ఉడికిందో చూసారా. ఇది ఫ్రెండ్స్ వీడియో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇది ఫ్రెండ్స్ పునుగుల పులుసు. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.